성공. 형님 성공. 쓰레빠하고 가져와서 이렇게 됐어. 힘들면 유턴. 거의 다 왔어. 여기만 지나면 조리 없어. 여기만 지나면. 화이팅. 조금만 더. 조금만 더 화이팅. 여기까지 오면 조리 없어. 조금만 더. 조금만 더. 밀린다. 조금만 더 가면 조리 없어요. 거기 좀만 더 가시면. 화이팅. 조금만 더. 다리만 지나면 돼. 다리만. 발로만 해도 가네요. 네, 지금 여기가 있으니까 그러구나. 지금 역조류라 지금 도전하는 거예요 지금.
파이팅! 거의 다 왔어, 거의 다 왔어. 이거는 수영을 잘 해야 하는 건가요? 아니면 조금만 하셔도 돼요. 가스만 1년 정도만 받으시면 1년 정도만 되시면 어디가 다 따라와요. 저보다 다 지금 몇 킬로 정도 이렇게 저 3.5kg 정도. 여기서 시작해가지고 아, 지금 돌아가실 때 되는 거죠. 저기까지 항상 떠가지고 한 바퀴 도는 거니까요. 예, 또 역조로 타고 이렇게 훈련하시는 분들 거꾸로 돌으시고. 영자로와 제자리. 오, 성공하셨네. 오, 경희들아 성공. 조금만 더 하시면 돼. 또 내려가. 좀만 더. 일로 오세요. 다시. 예, 다시. 이쪽으로.